주리가 다 잡아줘야 돼, 벌레. 옛날에 너 이거 가져왔었어? 진짜. 맛있어. 물 엄청 차가워. 물 엄청 차가워. 엄청 차가워. 발 시렸어. 들어가려다 포기. 종이컵이 때문에 촬영을 찍어요. 그럼 내일 수영 선수 같아. 힘을 내요, 용사요. 자, 반대쪽 다리. 반대쪽. 와. 그러니까. 야, 이거 안 열려. 뭐야? 나 주먹밥 이렇게 나도 그렇게 하려고 했는데. 맛있게 먹겠습니다. 잘 먹겠습니다. 사진을 찍어. 밥이 질어서 약간 사진이하다. 나도 좀 질어. 이쪽에. 네, 알겠습니다. 맞아, 이런 데에서 밥이랑 같이 먹어야지. 예. 아이고. 누가 하나 앞으로 들고 탈까? 여기 맞아? 예, 여기. 눈에 담고 싶어. 이게 많이 말랐는데. 공항 웹사이트는 진짜 리얼했어. 지금 너무 예쁘다. 이거 너무 예쁜 것 같아. 녹차 아이스크림을 좋아하지 약간 마리몬드 느낌이야. 오. 맞아. 그린티. How much? 얘가 뭐야? 우편 엽서야? 엽서 같은데? 아, 이쁘다. 진짜 너무 예뻐. 아, 요즘 입고 싶죠? 나무 이런 거 너무 좋아. 나도 나무 느낌. 3,500원? 이걸로 이제 과일 먹고. 밥 먹고, 국 먹고. 그건 이거 너무 작지 않아? 돈. 이렇게 먹어야 돼. 포항아. 안녕, 포항아. 이거 진짜 귀엽다. 여기 내가 여러 마리 있네. 우와, 우와, 나 이거 먹어보고 싶어. 근데 칼로리가 어메이징인데? 얼만데? 조그만 거야. 생각보다 막 그렇게 하진 않아. 난 이거는 먹어보고 싶다. 혜정아. 얘 혜정 닮았다. 나가 얘 뭔가 끌렸는데. 혜정이를 닮아서 진짜. 야, 혜정이 닮자. 야, 너 이거 닮았어. 얘 그 영화에 나오는 애 아니야? 맞아, 19분 테스트. 오.
늘 푸른 조언이야. 지원아 나 이거 음성 못 써. BGM 깔아놓게. 영상 이만해버렸다. 너도 영상 만드는 에펙 나한테 물어봐. 나 배웠어. 뭐야 뭐야. 에펙이야. 방금 신기하다. 방금 캡처된 거야. 방금 capture된 거야. 아무도 안 눌렀어? 무더워. 무덥지. 아 무더워. 아 무더워. 아 땀나. 땀나. 우리야 잘 오고 있지? 복숭아 먹어도 됩니까? 응. 다 씻어왔어요. 와, 잘 먹겠습니다. 홈플러스 산 건데 홈플러스도 근데 별로 맛이 없더라고. 괜찮아? 맛있어? 맛있는데? 이거 뭐 어디다가 버리지? 여기. 할만하. 자기가 원하는 거 하면 행복한 거지. 누가 하는 그런 받는 게 행복한 거지. 맞아. 가치가 더 많은 거지. 일과 쉼의 분리가 이루어지는. 왜 웃어? 모르겠어. 왜 빵 터졌지? 피식. 아, 왜 빵 터졌지? 너무 웃기다. 하늘태양. 쉼이 분리가 돼요. 일과 휴식이 분리. 왜냐면 일이 바쁘니까 막 집에 가서도 일해야 되고.